들었어. 선물이야? 아빠. 엄마 전화기 어디 있어? 응? 누구야 붙였어? 기다려봐 다니야. 누나 이거 찍. 알았죠? 침도 안 쉬고 먹는데? 더 줘, 더 줘? 더 줘? 모자라지. 아니 너 줄까? 더 먹을래? 조금만 줘 엄마. 아, 그 다 먹었다. 아니 이제 그만 먹어도 돼. 하얀 수염 났어. 하얀 수염. 아니야. 영상. 목소리 지워? 이름이 안 나왔잖아. 어? 이름. 내가 너 이름 불렀어. 얘야? 코 가야 되나? 나도 코 갈 것 같아가지고. 가방에 넣어야겠다. 신기하네. 키오스크 있는데 이거 안 해도 되나 보다. 달 전부터 갔잖아. 12월에 좋아. 근데 좀 가격이 나갈 거야. 되게 배불러.
상상해 보시면서 저희 샤넬 행사를 즐겨주실 건데 하셨잖아요. 미션에 대해서 혹시 또 궁금하신 분? 비가 소나기처럼 국지성으로 지금 많이 내렸다 그쳤다 조금 내렸다 그쳤다 이러고 있어요. 오늘은 조금 일찍 출근하고 좀 일찍 끝나는 날이라서 좋아요. 사진. 그거? 그냥 나가라 그러면 탄이도 나가야 되고 누나도 나가야 되고 엄마도 나가야 돼. 돼요. 네, 감사합니다. 우리 없지 이거? 유명한 게 빵조개도 있고 뭐 감자 스프 같은 거? 요즘은 좀 대파가 유행이야. 이미 나왔어? 그런 거 같아.
깔끔하다. 사진 찍어, 사진. 아니 사람들이. 아, 사람. 덥겠다. 강아지. 싶었어? 하나. 탄이 계란 누나가 가지고 올게. 잠깐만. 알았어. 알았어. 탄이 뭐 줄까? 알았어, 빨리 줄게. 내려가. 내려갈래, 타니? 아, 타니가? 너 기다리고 이제. 응. 그래가지고 엄마하고 막 씨름을 하잖아. 저쪽으로 가려고 그런다고? 누나. 타나, 너 좀 안 걸을 거야? 뭐 때문에 타니? 이제 갈 건데. 너 이제 너무 더워해서 가야겠다. 냄새 안 나.
타이타이 잘 걷네. 누나 가. 이따 누나가 갈 때 또 줄 건데. 이것도? 어떻게 할래? 이것도? 천천히 먹어.